皇上有旨，新晋贵人参见皇贵妃、皇娘娘。五品贵人沈眉庄参见。五品贵人甄嬛参见。六品大员安陵容参见。自己靠自己了。 明月。平身，我来为你平身。 赏花片云，采得真好。贞观，婉儿，朕可以这样唤你吗？ 皇上。 你进宫半载，为何朕从未见过你？ 臣妾久病被拘。 哈哈哈哈哈！朕观你气质如子，皆无病态，是不想见朕。 臣妾不想见你，只想随缘。 那今日你我便是有缘了。 贞观此生不求缘分深浅，但求一丝真情。 真情？你以为皇帝就没有真情么？ 皇上。送进安宁园。 娘娘，安宁园的贞观沈乃裳是义结金兰的好姐妹。 正因为她们是好姐妹，我才要你送去。 娘娘， 姐妹。哼，这宫中哪有什么姐妹？娘娘，你看，地上有血，血，血。我们还年轻，还未有孩子。 我们的孩子连爹娘都没有见上一面。 这一下子，将华贵妃降为嫔妃，罚她闭宫思过一月。 降为思过？啊，不不不，死了。她是仗着手中权柄，才敢这样为非作歹，请皇上赐夺她这张后宫之权。 婉儿，从今往后，四郎一定会好好保护你。 可我们的孩子，我们的孩子。 皇上，沈贵人宫中来报，沈贵人方才被开箱过堂。 啊？ 快说，沈贵人怎样了？ 皇上，温太医正在救治，沈贵人性命保住了，人还未醒。姐姐。 是何人将沈贵人推下过堂？ 奴婢看见是华娘娘宫中的那个太……是华妃，一定是华妃，四郎，责罚她，责罚她。 你可看清楚了？到底是被人推下过堂，还是自己失足落水？讲。 我是看见，我看清楚。 不足以扰乱内宫，罪在可赦。来人，拖下去，论官场。请，你带着婉儿先去探望沈贵人，就是这即刻就到。皇上。 你看清楚，是她谋害了我们的孩子，对吗？你很清楚，是她谋害了梅章姐姐，对吗？ 婉儿， 为了宠她，你不惜赐她权柄，不惜嫔妃性命，他心系四海。婉儿，你这是怎么了？ 我想回家。 这里就是你的家。 这里不是我的家。 这里是你的夫君家。 你真是我的夫君吗？倘若有朝一日，婉儿无意搅了你的棋局，你也是该输就输，该杀就杀吗？ 这岂不知任何人搅乱江山棋局。 婉儿明白了，请皇上恩准成亲回家。 皇帝的女人是不能回家的。 你果然是皇帝。 这本来就是皇帝。 臣妾一直以为你是个善恶能辨、是非能清、处事公道、真情真意的皇帝。 放肆！ 臣妾真不敢放肆了，求皇上且成亲回家。 甄婉，这里八宝宠爱于你，连花衣香的秘密都告知于你，可你却不思国恩，不知羞耻，不守宫规，放任别人，怎 去？请皇上离宫以来，若非王爷经常探望，暗中相送，恐怕娘子早已…… 不要再提他了，不要再提他了。 娘子难道看不出王爷的心意吗？莫非娘子还念着皇上？ 皇上，若是离宫之时，尚且带有一丝灵气，可这一年多的世态炎凉，早就对他死了心，断了念了。 那娘子为何求见王爷？皇上已然非你，你如今也是自由之身了呀。 可他是王爷。 娘子，娘子， 谁在唤我？ 好像是王爷。是王爷，王爷，王爷！王爷，你到底来了？ 清醒，怎么了？ 王爷，快救救娘子！ 怎么？怎么？清醒，去让我的马，去请王太医来。 啊！ 怎么？怎么？怎么失礼了？ 你都变成这么模样，我家什么礼呀你？ 怎么不幸之人又当自重？ 怎么？你为何总是这样屈身千里呀？ 王爷在天，朕在地，天地之遥，遥不可及。你难道不清楚冤情的生死吗？何去为他为我官报万世万金贵。我岂能将他再拖累？当官不将他害，我必须口心儿苦相待，苦相待。天寒地冻，你久留不便，请回吧。你怎会欺负皇上？生是皇上之身，死是皇上之鬼。 皇后！ 你叫我婉儿是婉儿，我在心里谎话一千遍一万遍，你听见了吗？婉儿是皇上叫的，你不该僭越本分。僭越？我是从上11的那一天起，此心早就僭越了。我知道，你是怕拖累我，对吧？冤亲不报，冤亲要一生受苦受的，你若休要，我一定在你身边。皇后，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 皇后。心，特地命林勇拿来送与姐姐。有劳妹妹，我近来身子不适，不便进，妹妹还是拿回去自己与皇上请姐姐你，这又是何苦呢？今日是华妃娘娘生辰，后宫皆往庆贺，偏你不去。 难道妹妹不知，华妃从小是我御史的，我躲她，还躲不及你。 姐姐。他父亲莫名获罪，被皇上发配边疆，听说已经病得不行了。 你说什么？ 他父亲被发配边疆，听说已经病得不行了。 啊，皇上怎可如此伤心？ 梅姐姐，林勇并非薄情之人，纵然依靠华妃，也难忘当初姐妹结义之情。姐姐你还是委曲求全些才好。这酒正是皇上给你的，皇上心里还是念着姐姐的，林勇告退。 皇上，皇上还念着我，皇上还念着我。连皇儿的母亲都发配边疆了，还会念着我？皇儿啊，皇儿，你走得对，请贵妃娘娘下马。哦，众人都到华妃那里才去了，不必拘礼，待我小坐吧。外公，死路一条，只要皇上成亲，那孩子是他的。死路，死路，皇上他没事。 今夕已疏通内宫总管，我带皇上去领云峰，一旦示人，身为太医的我，即可证明孩子就是皇上的亲生骨肉。此事一旦败露，后继无人，朕还有难，你必不安。为了你，我什么都愿意做。 奉天承运，皇帝诏曰：朕闻御制明文，官不冒从。阳城皇太后侍御，册为婉贵妃，召回宫中，钦此。 娘娘。 不要回宫，不要回宫！娘娘，娘娘，今夕知道，你的心多急了王爷，可他空皮囊。娘娘，册封使就要到了，娘尽心为你更衣吧。册封使请过府，恭迎万岁娘娘移驾回宫。 冤亲啊！所幸可贺？ 段段岁月，沧海桑田。 君尚安好，生死由天。 有劳贵妃娘娘千古。 娘娘，温太医说了，你有孕在身，金凤容易落卵，千万谨慎。 娘娘，有孕在身？ 啊，已经3个月了，王爷出巡已有4个月零8天，哪敢不知？娘娘，方才李公公言道，皇上已将发配边关、身穿重兵的老大人接回京来，现已请呀，此上情呀，娘娘早日回宫，也可父女团聚。玲珑拜见娘娘。 本宫知道你回来了。 娘娘。 昨晚私通内官，贿赂后宫的官人，安排妥当了。 安排妥了，可是娘娘。 怎么，还念着姐妹之情么？ 娘娘，今日一旦事成，婉贵妃便死无葬身之地了。 今日稍有差池，是你姐姐回宫，你反遭皇上冷落，倘真不成，你就在宫中等死吧。 娘娘！ 哎呀，安平啊，宫中风雨无常，你是帮过本宫大忙的，今日本宫也要帮帮你。 帮我？ 对呀，孤王说得好。奴才帮主人做这件好事，莫过于做一件歹事。这样，他们的性命们就拴在一起了。一损俱损，一荣俱荣。 娘娘此话，第五关的。从今以后，林勇这条命就交给娘娘了。 好，今日之事，须去报万岁，见到身边。皇上驾到！ 皇上万福，贵妃娘娘万福。华贵妃好性子啊，要朕与众嫔妃一起来上去，怎么不安排些金子交差？ 你是人间所过，这一阵间听说了一件不堪入耳之事，心想惶恐，顾不上百般佳肴了。 哦，什么事能让你如此惶恐？ 有嫔妃向臣妾告发，婉贵妃私通内官，窥乱后宫。 哎，是人信口雌黄，管婉贵妃听啊。你，惶恐，不敢不报。 若敢诬告，定斩不饶。 臣妾卑微，岂敢造言？ 讲。 婉贵妃却与内官私通，患得身孕，冒充王师，骗宠回宫。王丈娘娘啊，当初你没生呀，我的待我恩不低，得知他带发修行完结的，我也为他生欢喜。谁知他身为太儿，宫内为我身从三皇帝，臣妾胆小不敢讲，却又怕将来王位他承继。皇上啊，别命丞相，求你饶恕他。皇上， 叩见皇上，抬起头来，看准准。皇上，是，你是被上去潘罗氏吞房婉贵妃。是，内官出过四位嫔妃，你可知罪？ 皇上，婉贵妃初到官路时，不问清苦，身穿重礼，今夕悄悄来请，臣本是一家诚心前去救治，还望皇上明察。 你与婉贵妃可有苟且之事？ 皇上圣明，臣决不敢玷污婉贵妃一丝清誉。 是非清誉，皇上只需彻查，便可了然真相。 怎样彻查？ 皇上与王府各取一滴鲜血，点入水中，两者相融即为亲生父子，若不相融，便为假冒王子。 滴血验亲，滴血验亲。此番命是还你皇儿一个清白。 皇上，滴血验亲，清白自见。 皇上， 皇上，皇子真假，事关江山社稷。 皇上，臣妾冒犯，倘若验真皇子是假，婉贵妃与温太医自当该死。倘若皇子是真，那诬告之人该当何罪？ 啊！ 安妮，你说婉贵妃与温太医有私情，官真何罪？ 官真就在滴血验亲。 一定要验， 一定要验。 好，验就验。皇上，这是皇上龙体金贵，不可轻易伤及。这孩子若是婉贵妃温太医所生，只需在他俩身上各取一滴鲜血，倘若两血相融，就为亲生父子。反之，婉贵妃温太医该当死罪。 好，还是为妃想得周到。 皇上， 为妃之意。你也是。 滴血验亲。了。